嗯，會了。對啊，好啦。啊，好啊，好啊，好啊。哦，而且我敢吹的啊！誒，按這邊啊， 401什麼意思？What error private 啊？404 誒 public 404 error。 404 error 是是 Four four error page not found。啊，right page 無 found。特別我唔是有啊咩？我就 post 了。Maybe 我較 delay 小版的。404 not found，等我 try 下。啊呀呀呀！你等下一版。OK。Host，誒，點解冇看到我小影？哦，別別別。Host，我 live 啊未啊？我講 live 啊未啊？啊，live 啊，OK。誒，怎我 image 啊？好，OK。等陣。係係啊，各位聽眾，閣再還落已經老人都轉來收聽分享嘅節目，暫時我閣未 crash 過啦。這禮拜咧，我就是介紹阮特別嘉賓，予人捌者，把你欲接落來，食的英國中歡迎。 Hello，大家好。你點咩？你無食哈？我食 strawberry。哦，然後閣有酸鹹鹹酸甜，歡迎鹹酸甜。大家好。然後閣有說電粉的人啊，毛毛菇歡迎。大家好。了閣有啊，講話講無準的豆哥，歡迎。係咪無準？死未夠位我算你。阿 Don，愛給你啊啊 K H 啊 L M，right K H L M，Frank Hopkins Life Matter。嘅你家己出就己做你家己啦哈，本來叫靚學見咯哈。了個啊。逐擺攏聽到聲的489，毋是我鹹點是水甘冰，還啊，袂使講。袂使講。我緊了念緊了啊，我結咗緊了出來緊了。 Glen Hokkien Glen Hokkien 毋是 KGHK 啊，毋是 PGHK KGHK 咯。對對 KGHK KG 對。 Glen Hokkien Life Matter。嗯，我莫用彼个 Life Matter，彼个上 serious subject 來。嚟講，哎呀，好名啊！哎呀，係咪 dilute 咧？佢important。私人美國嘅事，咱私人美國嘅事過來去英國啊，捌著人了喎。好啊，搞到人這邊搞到起小本啊。了個有啊，就是489 producer 489可能。大家好，489です。 489看到面啊，當今人看到伊面，我去 YouTube 對看到伊面啦，就就頂聽到 podcast 的人。啊，了頂當時是用電話電話上抓。當然好啊，話你 camera 嘅水呢？哦，了你個你 gaming 嘅 headset。哦，普通普通嘢啦。哇，包無夠管咯。嚇啦，個叫人啊看那大地。 Serious 哦。真大地哦，你的 headset。係咯。了。哎呦，佢做 mission control 了哦。啊。有咩？做緊 Kinest 啊。這個禮拜我未講，你介紹了未？我特別嘉賓。我鹹啲，我鹹啲無佇喎，我鹹啲走去啊。可能到底乃是人家教，到底乃是個介紹伊。OK，這禮拜我未講的話題咧，就是咩啊？北海，北海對。北海我今天未記去。北海我是特別無北海 representative 我這邊除了啊毛毛菇大大索卡。有關係本的嗎？我想維維娃娃未來啦。嗯。如果話我人硬嘅嚇，直頭無來啊！你看毛毛菇啊，硬硬個來喎。是伊啦，誒，咪講我落水都問我落水。毛毛菇我 message 啊！你等等我，按照 message。我按照 message。 WhatsApp 伊啦。你你話了，你話你無困啊？伊啊，伊四點啊困呢。哎呀，啥物事？哦，伊暗公交來嘛？哈。嗯。哦。嗯，對。你有按呢一 boyfriend 啊，做暗公交。我 message。有，你厝一個姐姐。搞嘅啦。嗯。哦呀，搞嘅我欲看。伊厝啦嘛是有狗的味咯，真正濟狗的味咯。嗯。人飼狗的嘛是有真正濟狗的味咯。梗有啊，我捌見過啦。狗叫，有隻狗叫。阿仔個借過一車。特別有狗叫的。無啦，處理伊的狗幫助佇外面的嘛。狗嗰啲會抹 territory 的，伊如狗無 training 的吼，無 body training 吼，伊會抹 territory 的，所以你厝內面伊就都一個 spot 一個 spot 一個 spot 的。伊要你食下狗吼，抹就後日味，伊味都伊無味，伊無尿啊吼，伊就放住對的。耶，我我伊個狗就安尼，哈。我本定擺飼狗的，特別我的狗無幫助內面厝。 OK，嚟，我有啲 message 啊，會看到無看到唔知啊。嗯，我俾我問啲是只，但反正是講嚇，啊小人見嘛，唔知到底我捌聽過咧。啊，你大你大啊，人講無無我無搭檳榔，我搭巴肚啊。我問聽人講咧。誒，Price 個 BM 唔是上嘅咩？BM 唔是到那邊 Price 嘅咩？BM 甲 Price 無蝦米上。無無上。Price 有半，Price 等啊。Price 是白海嘛，嚇？嗯，無白，Price 是。無無無，白白多是白多，Price 是 Price。白特別白海咧，白海是計得爆嘅了。白海無白多咪咯。我欲我欲我欲講隻物件，你人免。你我我我是毋是欲欲得罪人啊？特別我欲講這項物件，是我 sense 到我我我注意淡薄啊，講話佮檳榔的人啊，我想啊，檳榔 island 的人淡薄看衰白海的人。對對。蝦米蝦米說按呢款呢？我我我我我我若是 full disclosure，我 full disclosure，我講你聽蝦米事？因為我的五隻。我五隻狗應該一個白海的的的人，白白海的的的，我我的五針是白海的人。特別啊，我 I'm sorry to say 啦，but 哎呀，actually 我係五隻過身了，所以我會使講。哇！我想我我我親情我親情個了淡薄成個。哈，看伊袂起淡薄按呢款。我知啊。我你你知啦，你囡仔的時啊，你細漢的時啊，你會 sense 到物件啊，你知無？你大你會大人個了，你會 sense 到，你會 pick up 伊的 vibe 的，無較無按呢好。所以我我想講成個伊人看衰白海的人啥物事？我知我知。啥物啥物款？我知，因為伊人普及，伊人毋是毋是，伊人。我電話，我電話先唔夾啦。哦，咩頭啊？學白海人。因為咩頭啊？學白海人咩普及。因為我那啥是，我那啥是人檳榔的人曉，阿咪到底檳榔 island 的人啊。 island，講 island 的人。樣看北海邊啦，北海邊就是講，毋是到底 island 的檳榔的位人啊。個了咧是上加。成個啊，成樣看人，成個吉打人啊，聽吉打牛，人就是人檳榔人叫人吉打牛，就是講淡薄山牛，你知？哦，講緊淡薄成個。大馬好。嗯。嗱，攏聽到聲，知講是山牛。無啦。我解我話講。你袂使講你看啊，四正樓嘛是吉打人嘛。是正樓，我知我知我明白，我是講，就是北海有 island 的人，就有看說你無插你愛食一擺食一擺好，你知講北啊 island 人逐擺，若是無到 island 咧，就是就看衰的。有一樣是講，成個北海的人啊，成個較烏魯啊，成個較山芭狗啊，成個較山龜呢。有，好啦，伊上款。你聽話免 island 人按怎看啊，對對，跟你講問你，看你講問你，增加。成個人到底讀唐人冊的人吼，佮讀紅毛冊的人，紅毛冊的人只看衰唐人冊的人的。讀紅毛冊的人啊，喂，只要我知啊，讀唐人冊的人啊，知啊，讀紅毛冊的人就可能毋知啊。無啊，無啊，I don't think so。你你每唐人冊的人看，你去報。大家古早細漢，我人去 Scout campfire 的時候，然後我當時我人去檳城 free school 的時候，哇，無相啊，甲你講。哎呀，檳城 free school 看衰大大人的啦。我知啦，我我我顧個了去，我顧個了去，檳城 free school 的人，伊人真正 arrogant 的啦，伊人。哈，裝死裝死。失敗。檳城 free school 就好嘅囡仔。冇冇估啊？啊？冇冇你在？檳城 free school 就好嘅人啊。你敲你 camera 實去看你隻手柄能不哈哈對，那個重咧對。了。 OK OK OK。就是你看到唐人冊人，所以我人去報時袂是逐擺啊。你聽人講。 How do you get cherry juice out of your shorts? Shit！對啊。買個先。哎呀，台。台食哦，接起我係我渴了啊！係咪食？死人鬼，肚肚我直接肚。咩 juice ？OK，等陣。超級歹，死我！恭喜發財！我看你看是新的哦。咁咩意思？咁咩意思？咁咩意思？咩透過意思？誒誒，冷水冷水，頭你看嘅冷水搶搶搶，乜嘢就水？就是我用冷水睇下咯。哈哈，頭你看嘅水冷水搶搶搶，還是你嘅做開淡了，掃掃 dab dab with the paper towel 什麼？嗯。你成個 stain 你了哦，這是 cherry，這是 black cherry 來。哦，Oh my God，Oh my God，black cherry。哦，土土死人鬼，好奇怪。好聽咧。 OK，當今當今，大家講到對，咪講咩咧？我第一時間未頭一擺，唔是嗯。北海，北海，北海，OK。所以我欲聽對啲大媽啊啊，袂使講講北海人按怎看 island 的人誒？我是袂使講代表愛 represent 北海人啦，我是講是 overall as a man 啦。From island 的人是katak bawah tempurung。哦，katak bawah tempurung。嗯，你看袂，你看袂起人嘛？特別咧，你外口的世界你毋知咯，因為你喺 island 內面嘛。特別want to ferry。 Parochial，你講 parochial。我到 ferry。真正濟檳城的人吼，真正檳真濟檳城的老人吼。嗯。我會使講我的因老啦，也毋捌來過去吉隆坡啊，北海毋捌去過爾。哦，because island 人好啊嘛，愛食啥物物好食，阮就佇檳城 island 食嘛，都變出去啊咯，係啊。白嘢咯，有家己的，有家己 island 檳城 airport 吼。所以我想講，他們嘢咧好啊，變講若是了嘛不好啊，但樣無食過吉隆坡若是了嘛，比檳城較好咧。如果問吉隆坡若是了嘛，較煩惱無過檳城。明白。這件物件伊看無著，所以我講達達無我全部咯。誒，OK，等陣我問你啊，別這個。攏攏啊，北海人有感感覺到怎樣獨蘭咯？人哋欲想愛欲去做外口食風啊，去𨑨迌，佢就去 island 坐飛機。有啊，閣愛過一條橋，閣愛行渡。哈，按怎啦背？按怎按怎背？I think 是 tourism 嘅事啊。按怎下北海啊？你是想應該是較通的，北海較較濟位去背機場嘛？特別個到啲 island 位去，特別咱 development 是 start 到啲 island 嘅先時。對。當時 Francis Lai，是 Francis Lai 哦嚇，喂，實在啦嚇，Francis Lai 吹嘅啦。會使講，樣是搬北海去得做 factory manufacturing 也得濟對，同大家。啲你知。多所以 I think 是 because 係你，I think 我知咪數做咩數人較大啊，就是 island 啊。錯了錯了錯了，我來補充，規個檳城啊，the tallest building 是 Komtar，了到檳城的數，檳城 island 的數，了到北海大廈較無多 building 嘛。毋是大 building，是毋是毋是毋是，我是話啥意思？我是話啥嚇？因為阿摩頂到個人阿摩來教人會做家事，你知咱唐人食暑假是看阿摩做物件就是誠好嘅嘛。你話啊，哇，阿摩本會去嘅位啊，成日講啊，成日看到 Western 嘅叫咩重陽啊，重陽叫做咩？按怎講我不要講，就係講笑阿摩啦，阿公阿公㗎，阿摩阿摩做物件都垃圾誠誠好料，可能啦。所以變做你 Francis 來來時候。彼個毋是 white privilege，彼個毋是 white privilege。啊，white worship 啦嚇，了你所以伊人若是講伊人人到佇 island 的人嚇，講哇，原來彼個阿摩仔來，敢若欲住佇 island 的位喎，莫住佇北海喎，你記去大北海，伊就莫去，所以變做上樣上的 concept 去，你阿摩是見彼個你 either 成日住佇檳城曉頂面的位啊，抑是我海邊啊。 Also actually 較濟是阿較濟阿摩是佇去伊個伊個 Air Force Base 佇 Butterworth，你若是欲講北海，你就欲講彼個 Air Force Base，because 有有的點聲，古早的時，彼個是真正真正 important 的的物件。所以伊人有 leave 的時，伊人欲食風的時，伊人過去 island side。嚇，所以變做伊個 image 是上個講，你成日欲去食風啊，較 relax 時是去彼邊，了有咧是你欲去做工的時，拍拼的時去，所以變做成個彼邊是變做無想講，因為 island 較爽啦，北海較無那爽去。我話啥？了了啊，了變做有本啊，成個人的政府的物件，成個國啊，咧政府咧啊玻璃玻璃珠啊，係咪個了？到底 island 的位啊嘛，了變做成個你較慢 develop 是到底北海較慢 develop 啊，變做成個 second class 先可以哦。而家北海人咧，阿毛啊，這個咧毛毛菇毛毛菇，你看法？我看法啦，嗯。你有拉薩掉人肯看北海人哦？有，because 北海的，成日講做工的工資比較 island 的工資，island 是較較懸的。嗯，這是因為這較較所費較重，本啊特別難嘅。Island I mean island。本對啊，island 一碗麵愛6箍5箍來，阮這邊收4箍佮4箍半。嗯，所以若是你到佇 island 趁鐳啊，轉去北海食嘛是誠俗。嗯，是咯。哇！我毋知講，我毋知講，我毋知講。佢佢掉佇北海是幾多錢？幾錢？價錢啊，第貴的是7箍，鴨卵十個差幾條。平常的你無無鴨卵啊，雞卵啊，鴨卵4箍4箍半，第貴。哇！你咁貴啊，有影？所以我毋知講北海有用緊家己 currency 喎。夠嘢咯！哎呀，對來啊，對來啊，這個半鹹甜對來啊。阿媽我介紹你時你無佇嘛，所以佢介紹你就半鹹甜。 Hello，我就國外驚我我 husband 做哦，OK。閣有厝厝價咧，轉厝價本無相，白白是六啊六百紅樹的厝都到 island 佮到北海價錢冇轉。 island 無地嘛？係啦，island 無對，本是無地，咪 develop 㗎了。啊，那我啲 develop 真濟啊，actually stretch very 一半呢，actually 一半呢，特別是咪 off off island 啊，一半是真解啊。啊，那。呀。了啊，所以當今我會講啊，當咱知影講， island 嘅人看袂起北海人。我不食人，我本身人看有人看 impression 本。特別我這是個過江嘅，特別我講要去過江咧嚇，你通坐，要坐 ferry 通過江，我就 excited 嘅。嚇！Island 無機線啊，特別過去北海。Island 無機線啊喎。有啦，冚掉了啦。前擺有特別個了 raided 冚了喎，所以特別嘅愛去機線啊，特別過去北海嘛。我毋捌去過機線啊，過喎。我毋知，actually 當我毋知當今我都毋知愛去幾線啊！我淡薄，我頭一條 body image issue，然後有垃圾啊！那紅毛病啊，你做咩會嘅 issue 啊？哦，無 OK，所以係你是我 I mean 這是 before 紅毛病到時啦。第二條我是 germaphobe，所以我真真真真真驚。我 especially 淡淡嘅位。啊，你靠免去。你可能你 freak out，你 definitely。 Actually 我無咪 find 我 personally 啊，我就係講特無人笑，特別我 I think 我無我未，I think 我 because 我 germophobia 嚇，驚加上擺我無 find excitement 就係啦。了所以我無咩興趣。特別嚇，特別是是講啊，北海會有。北海會有咧啊？嚇？SPA 咧 SPA SPA SPA，若是講一人一人嘅會。哦。成日講，若是講我成日去，到底我啦，阿 John 都袂阿達西啦。嚇對，我袂阿達。阿達西。欸喂喂喂喂，應該中，我是 island 嘅人，你知唔知？island 嘅人特別去較阿達西位咋？ swimming pool 咧，swimming pool，swimming pool 都未得閒啦。 swimming pool 啊，swimming pool 去 swimming pool 就有 sharing 嘅我bathroom 嘅嘛。到到到落去，變成 Chinese swimming club 啊？唔知啦，係咪 swimming pool？你去 swimming pool 大大學時，你就去 swimming pool 就去就去迄個。我去大學唔捌去，我唔捌去過 swimming pool 嘅。啊，因為 swimming pool 有放 chlorine 有係咪 OK 啦？然後啊，OK OK gym 嘅塗跤，gym 我特別穿襯拖。係啦，對對。特別 gym 就係根本就係垃圾嘅，gym 就係經我垃圾。Oh my god！咁樣。哦。所以我未我無咩。特別係你都去 club 啊，啊，嚟 swimming club 啊，係咩啊？伊伊會使去只清氣嘅。然後個只一間，所以通間嘅。你唔是講特別無大波嘅上一叻，你看你。有是咩？嗯，你你人髒啊，邊個一招放落來，個肚都你開。對唔對啊？你講。我按講哦，大波的是一個 trip pole 啊，吼，然後伊收啊去哦，一條條出來，三四條按出來。都我當一路在我看到你，看到我。這個是 shed 的呀，shed 的呀。嚇！條波就成個 trip pole 哈呐，一條 in the between 啊哈呐。 OK 喎，係咪問題？OK 喎，係咪問題？嗯。就 trip pole 啊！我看到無問題。你無啦，啥就你幫你長 A 小黃時，你有那長那幫招嘛？一招嘛留到你跤咯，別人招。對，對，如果是一個空一個。無啦，就伊個壁。伊壁彼邊位稍微彼下跤頭前彼邊位有一個龍崗的嘛，細細個，所以伊伊加了水就是流入去彼邊的，伊無帶咧一個啦，喲。無無。你若是釣著人的招，伊是掉佇放佇你放放予你哦。彼個是 send signal 予你了。好啦。這是 water sports 啊！你若是釣著人的招啊，定著你是拖伊，你拖伊頭先的哦。呀咯哈。無，你是你 spa treatment 了。 spa treatment。我這邊 university 吼，這個一直去啊，伊就一個啊 shower hall，你看這個 shower hall，所以就食湯可能頭頂伊是伊是 shower 來啊，伊伊會條線直直落來哈。要四個 shower 啊？你是四個 shower 幾 shower？啊，你四個 shower 一條爾，伊毋是 shower 迄很開發啊，伊一條爾，特別係多嘢啦，啊，查某有佢哋 divider 嘅，啊，有 divider 嘅。我唔知講查埔。誒，你伊塗跤查埔未歹勢嘛？查某佢就紮拎，佢就紮薄薄嘛，咧查埔就咁樣紮伊個伊個伊個這個立場甲伊個伊個鹹安類爾嘛。所以嘛，佢就紮，哎喲，所以伊個尿的尿的彼个空吼，佮了伊是伊是一个老上一位接個了的。啊啊，所以伊是斜斜淡薄遐爾，所以我對面放尿的吼會跌我的。哎喲。特別若是彼個人，無你。哎呀，come on 啊，照爾啦，照長水就做無了的。 Yes, that is one part。英國中捌，較了人若是愛去送，下，較咱就是去 toilet 去去徛了放尿，先啊，較來去送，下下嘛，哦，聽到下，我幫人接去 shower 了，放尿佇 shower 嘛。講爾啦，去到時你欲放聲，啊，等下報聲我去，切單咧走去面放尿，佢就對來，這頭正出來啊咯喲。是咯。 OK OK，等等等，按照北海講啊去放尿去嚇。係啦。個另外。你你來一對是北海啦。今日學見就就講 gross 物件。 OK OK，來講者。是北海嘅人，我知。嘛是毛毛菇咯。毛毛菇是白雲卡。毛毛菇是大沙卡。白雲大沙卡，sorry。大山卡，白雲白雲山是白山是 Mount Erskine。 Mount Erskine，但是我規日袂記得，佗一個是佗一個，對對對對。大山卡，白雲白雲白雲山。講白雲，毋是白雲。我知白雲。啊，白雲。白雲山。白雲白雲山，去掃白雲的。白雲，我明。到去大掃街真正興啊，啥，一個 happening 啊。哈，都是一直比以前是30年後啊。然後我準備 admit 啊，我毋捌去大沙跤。我舊年捌去。 I've never been 啊，我哈哈，美國人講你山菇啊，毋是你講咩？啊，袂使講你講叫人咩山。 Kata di bawah 我毋捌去啊，特特人。我我確定講特登是去伊個 Queen Queen Anne Saint Anne 啊 Queen Saint Anne 英國人嘅英國人叫 Queen Anne。伊個伊個 Saint Anne 嘅 Saint Anne 嘅 festival，你毋捌去過 Saint Anne 啊？哦，我冇去喎。我冇毋捌去啊咧。毋捌。我我這個這個杯，這個節的個杯。 OK，490，490。我冇去過去。 Yes yes。你毋捌去過北海啊？無，你毋捌去過 BM 啊？大沙跤。我是有上加有時 from Penang Island 去 KL 啊。啊，這你買你買上你買你掃你買啫？掃啊啊，按呢款啊。成個毋對， OK 成個成個毋對哦。你 in 成 input 成個是你 computer 買。 Hello，咪 Hello Hello，會聽無？Hello。我聽到你聲是講。我聽到你聲特別，我毋知是 from 你正正你買，你掃你買伊個空，掃你買，你讀卜卜卜卜卜伊啦，你卜卜伊個空，你卜卜卜卜你買，啊，無用你 computer 的麥，你用你 computer 的麥個，你去做你 input。because 我聽到你 room 的你 room 的 tone 的話聽到，我我做做這節目十幾年，我會聽得出。你會 hearing，你會耳真正來，耳真正來。我我袂曉撳喎。無，我 change the input，switch the input 到佇你的 Google Meet 位下去你的 headset 的麥。 setting setting。你用 PC 還是 Mac？Mac。你用 PC 還是 Mac？PC 啊，嗯。 Microphones general，哦，OK OK，揣著了。啊，換去換去你的 headset 的。大媽都無，捌你當今呢？係咯係咯，聽無？啊有啊，OK。啊，來來搞，你可以講。講你你毋捌去過大沙跤，你捌你捌去過，你捌離開檳城過啦？Island。我啊，等我當今佇佗個？哦對對啊，我實講你是 helicopter drop 你嘛？你捌去過？無啦，我毋無啦，所你毋捌去過大沙跤？我無 specifically 想甲 visit 大佇大大沙跤 visit 抑是食風過啊。哈，你是滑過，你可能滑車過。啊，滑滑滑過都有啊。無啊，你滑無滑袂過啊？你滑過你就電接 Brighton 啊？你都無入到大山跤個。欸，等陣等陣 geography 先生來教啫。你講者係咪 Perai Tengah、Perai Timur、Perai Barat？你講。嘅 Perai Utara 就是Butterworth 彼邊邊嘅咯，咱北海啦叫。啊哈，北海咯。了 Perai Tengah 就是算 Mega Mall。中海。中海高高。而家叫中海啊！我講笑呢，而家有。啊，對對嚇，中海啦。北海中海嚇。了嚇，了 Selatan 莫是南西。南海。啊啊，那對咯，Jawi。哦，Jawi，Sungai Bakap。嚇嚇，Sungai Bakap 彼邊咯，莫叫Perai Selatan 咯。哦，tapi 咱你咱無分，咱叫北海嘅咧呢。哦，是啊。哦，我人有分 daerah，because 你若是 tapi 咯，講福建話，福建話是咯，冇講去南海南係咪有講呢？無無無，咱就無講，直頭 mention 蝦米所在？蝦米所在啊？去 Jawi 大沙跤， Jawi 大沙跤加了了北海咧，人講北 tapi 了老人講北海喲。北海有啊，我人就講北海是到底佗落？Butterworth 咯，莫是叫了彼個橋，你知東姑橋啊，jetty 邊 start 去我人叫北海咯。啊，對對對。嗯。 OK OK。所以北海就入看古林咧。古林是吉打來嗎？哦。呀，feel 呀，你你就話 feel 啊，古林是古 OK，古我就無講係咪？The nearest，the nearest 啊，這是地話地話邊兩個？啊，加大沙跤 border 咯。欸，等陣等陣，咱過去北海吼，吉打是到底佗一間？你吉打是到底咱的北邊嘛？對。北邊啊。北邊啦。北邊，所以我欲去吉打的時，我特別。大家過北海，來過 BM，過哦，特別過 BM 啦，無過 BM 啦，去北海。欸，有 Sungai Tani，Sungai Tani 是吉打。 Sungai Petani 咯。哦，Sungai Tengah 吉打吉打，啊， Sungai Sungai Tani 我知我捌去過本，你捌去過？你捌去過 Sungai Tani 哦？啊，四百九你捌去過 Sungai Tani 哦？啊，有古早拜年的時，我的太公太婆是住彼邊的。哦，OK OK。Gurun 呢？ Gurun。啊，你是 Gurun 到 Gurun 先，baru 到 Sungai Petani。 Gurun 講個。 Gurun 是吉打來啊。啊，知知知。 tapi 啊啊，四百唔，我袂使講你到吉打，但是你到 Alor Star。 Alor Star。 Alor Star 係一等人。 Alor Star 可能真濟啊，較濟可能真濟可能有唐人啦，有唐人區啦。我的爸媽嘛是唐人個了咯。如果說更加一個出名的啊 high school 嘛，吉華。哦，哈哈，特別啊，北海 OK，佢講啊，北海到底啊，北海是 OK OK，我未豆哥，我未豆哥，豆哥，你北海，你捌去，你捌去，那些你來檳城啊，你若是講你是坐車來，你毋是就欲過北海先哦。咁，你來是逐擺你是去有去 island 呢，還是去北海邊？多數入 island。哦，伊本看袂起人啊！我毋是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 ，啊！我翁住 island 嘛。哦，所以逐擺是去彼邊啊。嗯，無我有去住過毛毛菇的厝啦。你翁有看袂起？嗱嗱來了，嗱嗱來了，我過來，我過來，來了，啊，愛 recruit recruit 人愛看袂起北海人。 tapi 講真的啊，講真的，毛毛菇，我 OK，我問你 tapi 毋是看衰啊，是啥物啊，干焦 curious 爾啦。北海有有啥物物件𨑨迌？啊。哇！你 curious 本好，你是得罪人咧。 Sorry sorry，我本事了喂。無無無，你家講嘅，我可以去𨑨迌啊。嚇，你家講啊，我 curious，我真的是毋知。來，大媽英國中講咯，就有磚頭咯。第一句話，無無 church 咯，like 莫 Saint Anne Church 咯，Saint Anne Church 比較 famous 的。逐逐年的7月半、7月尾、7月當暗暝7月7月尾嚇。啊，都真正濟 state 的來 pilgrimage 相信啊，對，都過去彼邊了的咯，都真正 block 規條路個了，然後有個來個來 kiosk 個啦賣物件。彼邊只靈，人去上去拜，有你無去宗教人們去的。對對對對，然後接落來就是啊，土興關興關興關啊。無聽，你無無土個等興。嗯。你就去土關那個等興。就是今年2020年，我土2021年我來行咯。啊對。嗯，就係咯。最最，好啲啊，應高中。 iPhone iPhone iPhone。哦，等陣我無看到你，等陣。啊，係咩咩物件？你買你把你買新電話？哇！iPhone 11。哦，啊，這你買單個，看你個新的出了。毋是，得嘅內子，嘅嘅內子嗰隻可能搶去啊！吹吹吹吹，哈密數哈密數哈密數，你吹啊！哈密數可能搶。一定還是古早你唔是可能也呀？唔知喎，我唔知喎。冇冇啦，有鬥嘅，冇鬥嘅，我鬥嘅，但係冇冇，佢來佢來講人相相信嘅代誌。是咧，可能大媽大媽400九得罪我了。唔是我，400九得罪你啊！你去 attack 這個鬥嘅。咯，OK，可能大。除了這個 Saint Andrews 了，recent these few years，I think 2000年起就有這個 Auto City start 了咯。So Auto City 就就開始較老抓，because 伊有真正濟這種cafe 啦，start cafe start restaurants 啦，了就是講彼個壽司嘟，咁啦入來個了了咯。啊，而且 Auto City 是成個 mall 咧，是 Queens Bay 係咪？無，伊毋是 mall 啦，伊是你毋捌去過咩？伊是我捌火車過，我捌火車過啊。伊是踮厝的 double story 踮厝個了，伊做甲媠媠啦，伊下跤 lower ground。誒，特別我看到毋是我看到是成個懸懸的喎。好咧，懸懸你看的是 Icon City。哦，哈哈，誒，啊，Icon City 本白鹿才來呢，這4年內邊白鹿才出現呢。哦，啊，無，Auto City 我捌去過，不我啊，當我看到的是玻璃玻璃。你看到的嗰間玻璃是 HSB 嘟。哦，啊，這，嗯，無啊咯，就是按呢款。一啲哦，電話。最近無啦，因為獨家是北海的邊啊，是 island 的邊啊，北海哦，咩獨家？獨家？哦哦，伊嘟。啊，伊嘟。誒，Prai 甲 Butterworth 甲 BM 無相啊？啊，來講啊。無相啊。無你是到底佗一間才正？你是對我 Butterworth 對 Butterworth 是近較 Butterworth 近較海的，and then Prai 咧是一塊淡薄落來接落來 Butterworth 的，Prai 是一塊，你愛去，你看伊吉隆坡就愛去的，因為我對個單從檳城咧，我是過 Butterworth 去了。你過 Butterworth 去吉隆坡？嗯。From Island 啊，From Island 去去 Butterworth，然後去啊，吉打吉打去咯。無，你愛去倒落先，你講你去倒落先，你去阿魯沙，OK，then 你啊，你去吉打阿魯沙啦，啊，你就愛過巴德，但是你過愛落去怡保邊，that means 你就愛過無北海，無過北海啊，無北海啊，北海就關啊，啊，北海是 Butterworth，對，Butterworth 呢，係上好好啦，Prai 是叫咩？Prai 叫 Prai 是 Prai 啦，Prai 啦。北拉啦，人叫北拉。北拉。哦，係咩？北海是啊。誒，這那邊是你跟我差唔多上嘅，成個北海就是 generally 個了北海啊。無北海是隨到落去，就算真正來講，北海是隨 jetty 彼邊位去。 border。哦，jetty 會收 Butterworth 位去啦。啊，所以講家己講定係感覺到講有海墘，海墘，事實北海有海墘，Prai 當啊，本有海墘的，成個 Auto City 的邊仔本是海來。對。嚇，是講是。Perai。馬里的嚇。有的位面是海墘，那我是 industrial area 來。特別我問人，我實是問。特別我問人，你會你有海沙坡？海墘是海墘。海沙無無無，北海無海沙坡的嚇。北海有啊，叫三六九佮 Pandai Berseh。哦，不有啊。啥物是海？啥物是海沙坡？海沙坡有山 beach 啊？beach beach 海沙坡是 beach。 beach。是 city 咩？海沙坡坡是 city 咩？beach city 啊？OK，哦。我唔是唔是咧鋪底的鋪啦，海沙坡。哦，唔是鋪底坡。沙坡沙坡就是講成個沙坡。坡的。beach bank。哈哈哈哈哈，對。 OK OK OK。海沙坡。哦。 beach bank 下嘅。所以有有無成日講成日就係 Batu Ferringhi 你看到海沙坡咧，就是到啲三六九。三六九。三六九，Pandai Berseh 咯，無是我佇彼個淡仔。我毋捌去過。你講。爽哦爽哦。彼邊爽，古早講翻的時代嘛，走去彼邊啦，彼邊真領濟彼個，按怎叫啥名？ Rojak。彼個啊，rojak 簽簽啦，食的啦，簽簽啦叫啦，落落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 落，無無無，簽簽落落無。伊簽簽是果子佮 rojak 醬哦，哎喲，落落是煮的。一個有我當叫我個愛哦。有有有有，閣有閣有閣。落落落有一個 famous 的，頂次看著佇 internet，佇 BM 的位啊。柴玲伯。哦，柴玲伯，對對對，柴玲伯阿妹。對，柴玲伯。然後彼個我無無無物敢食了啦，你 imagine 看一簽 share 一個 rojak 的煲，佮咱人佇。喲喲，share 咩？ share 啦，無你想講啥物啊？伊予你一碗鹹的，一碗無鹹，你家己佇邊煮煮落的。喲。嗯。你是講落落還是簽簽？無簽簽簽簽。哦，簽簽。啊，share 的，是 sauce。 share share 對的，伊徛你徛條食的嘛。哦。啊，了了，伊 Pandai 三六九 Pandai Berseh，伊是古早是出名啥物？出名彼个叫咩？阿官都彼邊。啊，阿官。耶，阿官。啊，燒阿官。你到落吹阿官？阿官。喂喂，阿官是阿官。啊，我聽著阿官。哦，阿官阿官阿官了。阿官 pandan 啊。 Yes，個靠近。你講 pandan 個是。嗯。阿官啊阿官。係咧，我成個都我每個阿官是笑的呀，我每個是笑的。無啦無啦，阿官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 笑的啊，笑的，還是還是殺的？諾基卡啦。哦。欸，機嘛是諾基卡。阿官嘛是。啊，嘛諾基卡。諾基卡。真係無。係啦，我 totally confused 啊！我 totally confused。嗰是你是講人啊？有毛，有毛的，有卡毛的，有卡毛。人阿官，人阿官。啊，是講阿官啦，我對啦，你講對，阿官阿官啥物意思？等陣阿官阿官誠誠無無，誠濟人 interpretation 啊，阿官閣無相。阿官但 means 意思啥物？Eunuch eunuch。 No 啦。唔是咩？是出人嘅 century 有 eunuch。伊是名的嘛，nickname 的嘛，就是這隻。人嘅 century 嘛，那有 eunuch 了。太監啊，太監啊。是啊，太監啊，啊。無，that's why 無，that's why 我講特別特別 clarify 先，啥物是阿官。哎呀，幫劍啲，你是啥物呢？你是十十阿官是 pandan 啊。應應該是叫 transgender 啦。我 time traveler 特別咱咱特別 clarify。伊毋是 emperor 了，你知無？穿啊！你說無 emperor？伊的名是 from there。對，actually，無無，actually 阿官誠濟嘛，阿官伊就特別咱咱欲 delve，咱欲特別講這個 topic。阿官是查某型咯。 OK，這是誠濟無像阿官。我知。我特別無，特別我是你爾嘛？無，就是啊，頂頭是袂曉嘛，頂頭是咱講嘛，咱袂曉講嘛，所以是嘛是變做講一個爾。特別阿官的意思曉，伊是誠濟誠濟意思。阿官你會使講阿官是啊，成個講 gay 會使叫阿官，啊 transgender 人會使叫阿官，啊了你燒你阿的官，咪是叫阿官無？了了，你會叫啊？你會講人成個查某型，阮叫阿官。了你會講另外一個是咩？另外一個是查埔的 prostitute，查埔的 sex worker service 查埔的，阮叫阿官。哈，所以是啊，哈，所以隔了個大官，你你你講豆官啦，隔了阮叫阿官，你鬼子笑我食咩嘅？Oh my god！所以你講的阿官啊，毛毛菇是得種阿官。啊，是查埔變查某的。哦，所以是特別特別你是特別你是 transgender 還是 transgender？有有有的人是 transgender sex worker 個就個無相，頂當的人是 generalize 一套，若是伊是查埔變查某的，都是都是 gay，就是本是哈，就是本是 sex worker 來，不當今無相啊嘛，咱社會對毋對？嗯，對。所以伊是你是講伊是啊 transgender 的 sex worker。對，sex worker。OK，嗯，特別是 transgender 的 sex worker 啦。啊，transgender 的對。 OK，很酷。還是特別特別三六九，還是六九六九，還是到底？三六九有，Pandai Bersih 本有。哦，有時就是，特別是你看你在職後，你想看人，嗯，我伊人，你在 OK 頭一條，人買車人做工對，就是講你是你是 transgender，然後你欲 survive，你按怎 survive 啊？The only thing 是你用別你比辛苦的咯，所以用了去到就是會寫去咧海邊啊，public 位特別過會使成個逃避逃避的，那個位啊。哦。對。嗯。OK OK，so 三六九是 Salak Sembilan 喲。啊。 Salak 九啊，應該是啊。Salak Sembilan 啩。 Salak Sembilan 喲，我就是咧。哦，沙拉，我想是沙拉個九，意思。哦，我我應該是叫沙拉九的，Salak Salak enam sembilan 啩。 Selat 啊，Selat sembilan。Selat，哦，色啊，S A L A K 什麼意思啊？毋知換阿字來。啊，在每隻看只狗的這個袂使講，袂使講沙拉九上面，沙拉什麼意思？ Salak Sembilan。 Melaka. Strait Melaka 啦，你沙拉啊，Selat Melaka。 Selat 佮沙拉像咩？ Selat Melaka S A L A A Selat Melaka 是我知是 Strait S E 上個毋是 S E L A D 喎，毋是 S E L A D，S A L A K。沙拉真是。你隨下 Google 下，沙拉 Google Sembilan 你嘛，not mistake。 Salak Sembilan，沙了辣嘛，沙了辣 sembilan 咯。沙拉是一個一個咩意思？一個 fruit 來真是。哦。啊，palm tree native to Java and Sumatra。 Snake fruit, snake fruit。哦。福建話。啊，snake fruit。哦。大哥，面是 maybe 客觀是正緊嘅物件啦。哦，OK，下來咧，講講。 S A L A K S A L A K 是狗，嗚嗚嗚，anjing salak。哦哈，對，沙拉我是 bark。哦哦，maybe 有九隻狗就隻名。九隻狗落名。 OK，來講到啲白海。你你，我毋是 salad 咩？Salad 狗。伊面是 salad，伊是沙拉。無無 salad，白海無 salad，敢有 Selat Melaka 呢。來，Brian，你結真來講。啊。啊，講啥物？了了，去過啥物嘅佚佗？過啥物佚佗啊？哦，去有有有 seaboat 啦，你會使去看 seaboat 啦。 Seaboat。 Seaboat 啊，seaboat 是成日來轉轉轉頭，睇對，大大大船的大船頭，特別無 cruise 啦，cargo 呀。啊啊對。哇，非常好玩哦，seaboat。 Seaboat 啊，你可以去北海看 seaboat。看 seaboat。好玩了，毛毛佢嚟錯啊！你咪無，咱特別去，咱特別去㗎啦，去看，袂使講係 seaboat。咩錯啊？咱就咱特別去，咱特別去啊！阿羅斯丹特別貴咧，北海 seaboat 看去。誒，你話在 KL 有一個位叫 Salak Selatan 啊？哦，沙拉燒哇哈，沙拉燒，沙拉燒，對，係你睇，沙拉燒對對。我係介是我不知啊，你 palm tree 我不知哦，頂頭你個有意思過咧，過搞。沙拉燒。Salak Sembilan，I think maybe 是地窖咧，伊有無像無像，毋知沙拉拉班啊，沙拉咩？是啦，就是講袂記啊，誠久無聽著這幾字，但所以嚟，沙拉上面咱曉，啥物事？你人捌去 Sungai Dua 到 mainland 的 Sungai Dua 毛毛菇，你愛咪咪那叫嗬？啊，一接去棚頂嘛，可以接頭頂橋。多謝。了，後面後面後面你講後面啊，Sungai Dua island mainland 呢？mainland。我嘛嘛住巴嘛嘛住 Sungai Dua。無無無，mainland。無無無無，Sungai Dua 是愛去愛出去牛崙嗰邊位了的，本是 border 來，嗯。欸，你捌去哦？伊伊咪有當食好食的咋？個在食，個搞我食。你你哦對，啊你浮橋浮橋位哈，哦，嗰個在浮橋。誒，係獨獨妹。啊，河南啊，河南啊，食水食水啊，tomato 的 broth。好食咯，我嘛從愛翁去對啊，食個。誒，我毋捌去過，但我轉去就欲去啊。你講 Sungai Dua 像 USM。免治免治，Sungai Dua mainland mainland 會使。 mainland Sungai Dua。誒，其實我我甲四百九上門，我就少去北海邊。我當時這濟啊，這裡真濟物件。因為響頂頭啊，你知毋知？頂頭我的年代的時候，我是無無無 highway 啊，是無 highway，所以變做成啊，你你欲去佗落誠麻煩，誠久的，你知哦？閣塞車啊，免去，然後閣無誠快快到用 access 當今有 highway 你 access 去佗落本用的嘛。𪜶當欲出真正艱苦呀，個人拄著塞車巴士人啊，個面有巴士了塞掉，你知邊個 industrial area？你知陣時我較久艱苦。嗯。哦，較久是無 map，當今的時啊，你用你 Google Map 就夠啊。欸，這你去 BM 到我厝去 BM 啊，無半點鐘的咋。欸，就無無頂到無橋喎，我也是頂到佢就坐船咋。嗯。然後佢就擺船喎。 85啊，before 85 的時。佢就擺船喎。哦，你個個個個掉掉掉jetty collapse 嘛？啊啦，對。 Jetty collapse。你啲 jetty collapse 啊？啊，你未記啊？jetty 無啦，我未記。欸，這死這濟人的啊。嗯。 Jetty collapse 是 ferry collapse。ferry 冰啦。 Jetty。無無 jetty jetty。伊人等了欲去船的位啊，彼个第二樓甲樓 collapse 出來嘛。啊，應該崩啊嘛，甲了崩啊嘛。欸，你毋知啊？伊袂出事噶啦。我袂出事。伊袂出事噶啦，伊才80幾年啦。袂出事，伊伊伊是70年代。伊才80幾年點正？伊才80幾年點正？無無我檢啲。哦哦，OK。你捌你捌聽過哦？是是，我我我我成日都我出事。你捌聽過啊？你捌聽過哦？這 tragedy。我捌看過 news 嚟的。哦。無，我我讀過就是 ferry 冰。1988年，1988年，我 I was there，我我我有佇彼邊，我 arrive。誒，英國中 Penang Bridge 是幾年的哈？80幾年？85。啦，85差不多。嗯，好個在有伊個橋了啊，啊無我就袂過了嘛。哦。 Because 我是欲去揣我，無喎，你成我佮我的阿毛朋友，我我佮我阿毛朋友欲去揣我的內公㗎嘛，了咱坐伊的火車，咱坐火車，到甲大山跤的時，伊個 conductor 入去，咱的咱的 cabin 講，水水欲過海去 island，咱伸手，伊人講你袂你袂過了，jetty 拍個了，哦，所以差不多1點鐘、1點鐘、2點鐘，會會過後，咱就到了，了看佇彼邊啊，哎喲，敢會 chaos 這個啊，看了敢會 beautiful。哦，八十 100人死啊！100人死，100人我 sister classmate 嗬，我 sister classmate 啊，是差一步爾，伊駁落去啊，伊是大學邊隻啲，伊搭起去啊，伊後尾砰個了來。哦，你看到一啲，大家血個了，血個了。啊，really terrible！因為我血個了，我係上啊，坐車過伊橋啊，你 can you imagine 啊？你家己想啊，伊剎車佇伊個橋偌久，幾若點鐘啊？啊是有橋啦，係係係是有橋啦，新新新新。欸，你想看若是無橋，可能閣較閣較 disastrous 個。34人死，千幾人 injured。哦，baru 30先啊，我想講100人。32，32。 Star the following day 講100人。未必有無 count 得過。啊。人人講嘛，that time 嘛，人講是蝦米嘛，彼个 Phoenix 加零誒誒，彼个尾啊拍著起來啊，所以彼个 jetty 拍啦。That is that time 啦。對對，你都好個是觀音觀觀音觀音媽100年，哦，觀音媽100年 festival，聖安上台哈，誒，差唔多差唔多咯，係咪 date 啊？你看伊 date，happen 是 July，是31 July，48年。哦，我生日有趣事啊，特別想細漢我唔知。啊，我會記咯，特別我會記我聽著新聞的時候，你在頂到時無 internet 啦，了啊是干焦看電視機報告新聞，了有人講咧咯，哇，啥物陣啊頭頭本是人講準兵啊，準頭多，啊咪無，你知啦，剛講人講未 describe 掉啊，講毋知實是是啥物物件，我會記個聽著佇新聞裡講。 jetty 叫啦，都都往人行去去愛去 ferry，彼个 platform 嗰度是查嘛，是㗎，對唔對？啊，咪80幾年啊，用用查過的，但啊查，yes，頂到舊舊個了個。伊無伊無。伊會查，伊查彼个 platform 啊，接咗去北海的啊個 bus station 的嘛。我知。布基㗎啦，還有哈斯哇，Parkson Grand。啊，Parkson Grand 還是 Parkson Via 啊？發生啊，毋知。特別我講聽我一個，我本本是我厝內的的朋友嚇，伊是到佇到佇船頭伊等伊到佇邊等船嘛，到佇伊的樓頂的等船，伊是到佇北海啊，這這火車火車了是到佇邊等等等船過去對面咯。你就等等等了就抓，伊講無去北森，去北島位行行，會講嘛。伊講伊直接到北島時，聽到三隻離光咧，嘣！咧離光咧，就是它是落落來哦。伊若是無去，陣時應該是，伊可能拍過落去本了。啊哈哈！我 sister 朋友佢嚇著，伊是就嚇著，如果是頭一個 step 行去前，後尾後尾有人手伊棍了，手伊棍咯，人拔刀啦，手伊棍了，伊哇驚就哎呀，變個後尾啊，人拔刀啦，哎喲，伊驚。你想，我想，係咯，你想看，你看咧，伊是英國啊，伊自家伊伊腦啊。有有解，伊講驚個你，會對人拔刀個了，血個了，我你睇 actually 啊，我無看著啦，特別我夢，我 after that 後，我常常夢著，你知道？我有夢著啊，我無大學朋友啊，我是實在看新聞啊，啥物吼，แล้ว我聽我家己 imagination 啊，我有時會夢著的伊個彼个人講的聲，啊，我會聽著彼个，我會家己 imagination 啊，彼个人講到底哈，啥物？That's and a pitiful 啊。哦，我會聽著彼个人，成個真正艱苦的講的聲，crowd 就個毋是講成個一人講啊。幾若暝啊，我我我咪毋是幾若暝，我幾幾若禮拜我直直會成個旁邊的可能。 That time 啊？嗯。你 OK 講到佇北海啊，嗯。北海台灣我特去彼個人的 chat room 的到佇還有人講阮 British Cross 講是30 July 31號。Jetty collapse during Saint Anne in 觀 in 觀音。係啦，觀音，because 有的人去 Saint Anne，你咪對來愛去看觀音。特別會講個啊，彼邊北海有個啥物物件𨑨迌，就是 Bagan。嗯。有啥物物件？ Bagan Jermal 啦，Bagan。無北海 Bagan。 Bagan Jermal 係 Bagan Datuk。Bagan Datuk 啊。 Bagan 呀話？ Bagan。 Bagan Bagan 有分 Bagan Dalam、Bagan Luar。啊，伊有分誠濟區分。巴巴 Bagan 伊有就是市政樓咯，有一個市政樓佇彼邊咯，伊的一個草埔位咯，伊就是我佇 Pantai Pantai Berseh 位咯。啊，阿關，了Bagan Ajam、Bagan Luar、Bagan Dalam 講外口 Bagan Luar。嗯，Bagan Luar、Bagan Dalam，無啥物物件啦， Ajam Bagan Ajam。了個啊，Teluk Air Tawar。 Teluk Air Tawar，哦，較遠咯，應該是。較起去啊，應該。 Hillport。Hillport 知啊？唔知。 Train station。哦，伊個火車。我這邊咁樣講人講 train station。我捌講過啊，特別袂講人哋真係好笑。我係這個我係調伊名做鏡頭啦，伊名。了伊個朋友樣就叫伊化名，就叫伊盡頭。哦，盡我想叫鏡頭。唔是盡頭，樣叫盡頭，伊名叫做鏡頭。哦，盡頭。像咧這盡頭，可能了時有一次時候，我就電話拍電話來了，伊是這朋友捌我的 parents 捌我的電話啦，我電話伊，你用就揣無伊的，伊就揣無伊的電話。你知我我成日你我的哥到佇吉隆坡讀冊，了頂頭我們是到佇吉隆坡讀冊，了我人較濟是坐火車轉來嘛，了我特別有火車頭，我都有只電拍電話去火車頭是 delay 啊，啥物你使問火車頭的電話咯。了伊就拍電話來，伊就問，我就接電話，伊個 uncle 講，欸，你有轉頭電話？我講我轉頭電話無吧，我有火車頭電話都愛。伊這個來欲討我我電電話，我共伊講我有火車頭電話未愛。伊想講我講，伊想講我創治。我那這個呢，我是我特別我是真實的，我是講我無轉頭，我有火車頭都愛。伊說戇去一頭。你坐火車對來的啊？哈，對。你無坐 Pudu 來啊？無坐巴士啊？無，我檳城人，我食 class 我無坐。就是咯，檳城人就是坐火車，無坐巴士咯，係咯。我個我咧 student 的卡個 KTM 的。KTM 貴嘅唔是啊？KTM 真貴嘅喎。啊！無啦，吉達人嘛是坐坐啊坐飛機。喲，還沒來？還沒來？還沒來？我驚講啦。還沒來？哦哦哦哦。我成個放炮啦！我成個 feel，我想飛機倒落來，飛機倒落來。了啊，so anyway 啊，我講吉達人嘛是坐坐火車，特別吉達人坐火車方便嘛，一頭去個對面去。我是坐火車，我坐火車，欸，特別我去到 Butterworth，你坐到去佗落？你坐到 Butterworth 本來？ Hello 沙。欸，特別 stop 特別 Butterworth。去去去加咩啦？去加下仔啦。我知，特別伊兩站的嘛，彼個是 North，彼個就你特別到 Butterworth，到 Butterworth 個去去的。啊，去到咧。我面停的，我面停的，我面停的，我面停 all the way，一停一馬驚，你後底一我面換火車一頭去，咱來停一馬驚，後底你停你停 Butterworth 還是停別位？中中站。毋知啊，無咩會記啊，如果我坐暗暝，大家是坐暗暝睏的。無相的，伊是歪來，伊是一條歪哈，伊是一條歪來。你特別去 North 是甲伊彼搭的 line 是無相共，我是停到佇 Butterworth 嘅，我坐啦。啊！我坐停到 Butterworth。我應該是無無無停 Butterworth 咯，一頭去的咯。因為我坐大早是暗暝一睏的。我無坐暗暝。特登會停接人的。啊，接人者，接人者。我無坐睏的話，我坐睏的我是。我是阿妹。啊，對，我冇想，我對我佇 KL，我特特擺是坐，我到佇檳城對來時呢，我是坐啊啊，我是到佇 KL 對檳城時，我是坐 Express，所以伊是下晡啊，毋知幾點啊，2點、3點、4點，可能3點啦，無毋知啊。了到時是阿暝 Express 啦，了若是我到佇檳城對來呢，我是到佇 Butterworth 坐去的是睏的，了有個燈的，冚個燈，咧 bunk bed，了到佇 bunk bed 內面睏，了嘛就早起。你可能幫過啊？無哦，有人幫咩？有啊，我著過啊。我是睏的暗暝，我是我睏頭頂的 bed。哦。啊，那個燈我冚起來啊，咱個 bed 個咧就是收佇內面內面頂的嘛，對。我去去去停下位的嘛。然後睏睏睏睏睏，半暝啦，毋知搞到。放數啊！啊！啲伊出來，伊是愛幫物件啦。我咧欲夾物件呢，咚咚咚咚咚。欸，你樓頂按怎會掃著你的？按怎袂掃著？伊去伊同伊面頂啊。好啦，伊是到咱的 chest level 爾嗎？我毋捌一個好名。無。哦。你毋捌咧 hockey 啊？你無咧 hockey？你好啦。你無無 good chest level，我無啊，我教我的名位啊。你寫只，你啊啊啊！這個應該中是個無咧 hockey 咯。Maybe 是應該中幫的咯。欸，特別火車哈，火車啊啊！我是坐阿妹火車，因為我較濟是我坐阿妹火車，對嘅時候我較濟是讀冊，你我 class next day 吼，所以我到底在裏面讀冊。又坐叫你嘅事，叫你嘅事，叫你嘅事，咩叫你嘅事？係咪？哦，無火車裏面讀冊。無是，我逐擺是臨時抱佛腳的，我是後尾是 last minute 的下我個讀的。所以我只只讀啊，還是只到 KL 係一頭去有轉火車。欸，頂頭我個無見啊，講 delay 吼，火車在搞 delay 嘛，delay 是一頭無，他無通考去。嗯。 Interstate 的較濟無 delay 啊，伊人有 fix 的 fix 的點鐘毋是咩？有當時我知點鐘是 fix 的，比如是你讀到伊個這個 derail 啊，啥物起起扣扣的時啊，哈，袂過啊是死啊咯。 In 90 90歲時，KTM 是真正poor 的 service。OK，當今上加490按呢看咧有 ETS 了無 delay。我你記我想想買咧 ETS 的單，我個就無還買著，我無佢就去討興。我 A 我 A A 拄咧無，我 A 拄我討做 credit 呢，我無討 refund。無，咁樣伊無無 refund 啊，哦。了 credit 嚇。所以我喏，我討你較用啊，了啊高價2.21了，毋知我2.21趁對無趁對啊？無，毋是2.21，2.22。2.22啊，嗯，欸，毋知。特別不要緊，我 credit 會使予別人用滿的成個是。 But John，你當今伊個 debt 都已經800億了啊，欸八百千千。係咪清清頂？係咪物件？係咪物件？伊個 debt，伊個 debt。哦哦哦，佢有可能，有可能，哦，我看對啊，是頭無去，是頭，這個記，不要緊啊，200幾塊呢，不要緊。啊，我一賺就嘛兩人，兩人一賺200幾塊，縮縮起來。我是無，你是我無啦啥，我第一驚就是我對對去美國的彼個飛，那個兩條飛機單我驚。啊。彼個貴啊！你是也分數換咩？無啊，出鐳啊，現金啊，死人面，頭個無很對。我家己是我用分數換啦，欸，分數換毋是我趁錢來分啊，毋是鐳。啊！我諗兩人就貴在哦，心疼哦，舉到鐳對來是較欲下到對我銀行。燒掉，無燒掉啊！嘛是，目兜欲轉時有免去，無免去，啥物去去學過咯，直頭有啊嘛。我下到銀行燒掉啊，賣叮當呀。貴咗哦，喲，我看到喲，現在咁蠢的這類哦，特別不要緊啊，咕咕咕咕一刀，比金幾千， 10千幾多。我撲機。你是係咪 business 啊？係啦，就是 because 我翁𪜶咧大隻，所以就欲坐 business class，無我家己爽啦。特別 premium economy 嘛 OK，伊真大隻咩？大隻，特別一個，特別你翁無老哦，我翁老就，了了了，會較 comfortable 啦，按呢坐，按呢點聲按呢久著，了啊，我現在 economy，我這哎呦，講到成日我 looking forward to 都冇去啊啊啊！你叫啊卡塔爾，哦，卡塔 OK 啊，卡塔爾我就是 OK 啦，所以我就是暑假咯，伊 Q 水，你冇咩嘅？我想我特特擺啊，我差唔多半年啊，直直看咧 YouTube 的 video 啊，expecting 我哇，我就這幾百十無通去，啊，別緊啊，10千個對來燒到銀行。燒。我兜都毋知道通買咧班機咯，我買是倒班機。卡達較便宜的伊个 airline。啊，特別我個暑假咧，我個 plan 啊去卡達會去伊个 airport 入邊，啊去多哈會去行過嚇。嗯。當然無啊，免煞免講啊，OK，先啦，講到啲北海，來，咱會使坐飛機去北海得落。北海無飛機場，但伊人講愛去佇古林位嘛。哦，古林。哦，我捌聽過啊，我捌聽過人講。 Yeah。啊，到當今閣再掂去了啊，because 你知啦，換了嘛。當今經濟個，哦，換政府，換政府了，所以毋知這 project still on 無 on。佢若是講有本好啦，咁予我人是較方便啦，免過海啦。啊，較近啊。了，伊本是 international airport 咯。啊是。了變做兩間 international airport 去，還是檳城 island 的人就過過去古林咩？錯死哦，可能錯死哦。啊啊，可能嘅，可能。欸，特別無啦，tourism 啊，較濟人是去 island 啊，已經去 island 本來頂。你這邊一直都未冚嘅，still 有生意。伊 actually tourism 無，伊伊也 about 當今是也 60% 嘅 tourism，較濟是 for 彼個啊 package medical package。哦，medical tourism。 medical 特別是這是到 island 啊，還是伊個 hospital？對，改了到 island 對，去美國美國美國換換美國阿摩魯郡啊，然後到到到到 island 啦嚇。班底班底班嘟。啊對啊，班嘟啊，然後 G G N 嘟啊，嗯。Glen 嘟。你雖然是愛去古，你是愛去古林嘅？Because 古林是啊，to to airport。Jitra to airport。 Jitra airport 是 domestic 嘛？伊都是 international 啊。你小細下落未掉下飛機。啊，日本咗。 Because size 哈，你 size runway 係咪個了？你幾大嘛？都是幾大嘛？ The 伊個 runway 伊 minimum。幾大路到底380位？掉去㗎啦，㗎啦，掉去㗎啦，冇咩做啊啦，㗎啦，掉去。六六幾百幾多？maybe 是愛學你，今年愛啊，彼個 try 人做，because 這是個 plant production plant 嗰邊。係啦，這是 international 做工 travel 啊。我佇古林，because 古林 HICOM 都彼邊啊。哦。啊，係咪 HICOM？賺加 Intel 啊，factory 加了都彼邊嘛。啊。 Intel 古林嘅 campus 係大嚟啊。啊，對，嚇。哦。嗯哼。伊伊聽，因聽咗一個彼個越南人啊。 OK OK。一個越南人啊。你 OK，咱咱講北海island 人第一毋知北海物件是啥物物件？食咯。嚇，來講下。咯，檳城人永遠 island 人永遠講講無好食，真正好食。island 家己真正好食了，多數較啊，比如 mainland 的個了，嗯，按呢呢爾，按呢呢爾咯。對，這事實呢？無啦，當今食濟啊！ Katak bawah tempurung, katak bawah tempurung。事實呢？無呢，講真的。 video 啦，Jason Yeo 呀，他叫咩啊？咩名？哦，這位朋友啊，阿賢啊。我毋知一起噶。啦。哦，Jason Lia，sorry，未記啊名。是是 Jason Lia。阿賢，阿 John 的朋友啦。我等我等我我朋友啦。哦，你 friend 嚟啊？我叫阿鬼，我唔是叫阿賢。誒，是咩 John？你你朋友來啊，John？係啦，我自己做的嘛。我我把佢做上一出戲過。嚇？中年。做 Astro 位，伊直接。哦，哈哈，哈哈。係叫啊。特別我隻久無拄對伊咯，我特別我唔是記得，我叫阿鬼。你知啊？嚇。伊伊伊嘛去去北海啊，這個大沙卡位。伊嘛紅咯。你你你一陣咩愛拄著伊了？哦，未怪定這是 interview 就是你啊，啊你啊阿阿鬼啊，阿阿阿賢啊。無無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 無，未交伊個，未輪交伊個，哦。哇！對啊，阿 John 阿 John，人化名，你用烏化名咪講出來。唔是化名，伊正名叫阿鬼，正正名叫阿鬼，伊正名鬼。耶！特別你問講問講啊問講，伊提咩事啊？你問佢講啊，你問叫阿鬼。特別我毋知伊會記我本呢，我毋知伊會記我，未記我本呢。特別特別，所以你有可能你你知我當人名名沒有？啊知。嚇，你知我鄧林名，還是你問阿 John 應該會知啦。欸，特別有人捌你喎，有人捌你喎。我共你講吼，Lite FM 人捌你的喎，你紅哦。 My FM 的人？No, Lite FM。 Lite FM 啥物？Lite FM 啊？L I T E Radio station。啊，拍你啊，講啥咧？係咪係咪物件？係物件？ 104.4, okay? 104. Yes. 104.4。 OK 啦，OK，咩啦？伊伊的 music 是較 slow for 人的啦。哦，較老人聽啦。 O D 些較老人聽，對。我嘛聽。你啲學生。我，欸，我共你講，邊個學件是 directly inspired by 你啲學生嘅，共人講。但是無無你啲學生就無邊個學件呀。啊。來，你講咩啊？一百 John Ong。哦，有捌 interview 過無咩？無啦，毋捌啦，我都毋捌。來 M 我都毋捌聽。無啊，無聽著，講捌我我 mention 因為。啊，是我係同學誒。 JB 無啦，無可能啦，無可能。伊是 KL 的人來，然後 another female DJ 是 from 古晉的。我兩個啦捌你啦，我是講捌哦，你講福建，哈哈哈哈，檳城福建 PJHK 物件。Yes, I know that. 啊 A lot of bad words inside. 真是出名了，出名了，啊，出名了！我見見我頭我笑甲嘎嘎嘎嘎嘎掉。哎呀，等陣我後尾紅，我欲換色咋？換青，後尾換青色。啊，好笑呢！好啦，好啊，你看，了了，好好，我講好。無來講到對巴海，啥物物件，啥物物件，巴海的人是人到底 island 的的這加達巴瓦等布隆人毋知物件，食物件你講，啥物物件好食？攏知簽簽咩？咁我攏都毋知簽簽了嘛？我知簽簽是咪三分三分啊？是三羅只？嗱嗱嗱，三羅只。那我毋捌毋捌食過。你講下講下。伊是伊是一個 motorbike，咧有伊伊伊三三輪車的啦，像當今小上過啊。啊，當今小上過的，了伊有賣水啦，伊水有賣彼個叫咩啊？你較無卵的水啦，荔枝水啦，啊，青椒啦，OK，這三項水咯。啊，你伊邊仔就放一個雙格的，啥個帶雙格的 box，按呢看咧，伊 display 伊的 fruits，佮了佇雙格頭頂位的，了伊有門拖起拖落，冚起冚落，了你愛你就拖起來，你舉一簽。你家己舉啊？Yes，家己舉，伊有豆乾啦、水鈉珠啦、蘋果瓦啦、guava 啦、pineapple。豆乾。 Gurney Drive 古早有啦，ini island 嘅 Gurney Drive 有賣啦，古早時啊。 Gurney Drive。啱咩？Apple 時啊，Gurney Drive 啊。 Gurney Drive 是切果子的，我知切果果子果子係到啲啲冰色的 plastic bag 的，我知，無掛一條咧。特別我哦無，簽簽的我無毋知。我是一簽，也係攞嚟攞嚟湯的嘛，係湯的嘛，rojak 啊，rojak 啊嘛，一個條條 dangling 條伊伊摩托巴阿妹啊，一個落一個無落啊。哦，我冇食過，我冇食過。哦， Gurney Drive 有啦。一簽我人賣古早細漢食是5八，所以 I think 儂有5塊半一支了啦。啊，了，嗱，這個咯，了有膀胱哦，有。我只係喜歡食膀胱的。你是喜歡食膀胱，無係個係係這個土豆就等於啦。土豆咯，頂。你去佗位食逐擺？你逐擺你愛食，你是去佗位食？ Green Lane 的位後尾。生關 selat 啊，生關 selat 啊。生關啊，生關膀胱啊，膀胱係 rojak 了，佮土豆。我逐擺是去咧 Esplanade 食。 Esplanade 啊。啊。係你較久我細漢食，係你 convent 的後尾。 Convent Convent Light Green Street Lane。哦，Green Lane Green 誒。 Lane Lane 的後尾。也 famous 的叫 uncle，逐逐人知。我我佇學堂食的哦，這個物件。我是食。了了了個個個啥物物件是特別 unique 是北海的食呢？啊，Raja Uda 的葫蘆。啊，Raja Uda 這真個叫。等陣 Raja Uda，誒，台灣人講 Raja Uda 咪是有啲叫王爺咯。Raja Uda Uda 咪有一間叫王爺，毋是啊？一大間嘅。對，頂住我過個趙趙明，趙趙明嚇。你知未？趙趙明哦，食糜的。趙趙明。趙趙趙趙糜是趙趙明。啊，啲店毋是叫趙趙明。哦，伊是名阿明，你是潮州人，你叫潮州明。伊袂潮州來，潮幾若間嘅攏記咪？啊。啊，大大 Raja Udang 無一間就是。我是，了個有啊，等我看下邊 chat room 有人佢講咩？菜零包正濟物件食。是南用馬潮州潮州牛哦，潮州牛的店。係咪啊？毛毛菇，潮州人啊！我唔是潮州人嚟嘅，我是客人嚟嘅啫吧？啊，講下啊，original 客人嚟，所以潮州人是我老母。哦，對嘛？欸，佢在用 Netflix 有新的戲。講潮州話啊？係咪？無，伊是 about 彼個 traditional 的 food 的咋？然後伊是啊，我昨昏看的是粿條的。你知影粿條是潮州人做的咋？哦。潮州人做的粿條，粿條。哦。啊，伊是蹛 China 的啦，伊叫 Flavorful Origins，伊是 in Mandarin 的，伊的戲 documentary。 I see。都伊是做我看的，莫講著粿，莫講著粿條啦，維尼啦。Please 啊，你知哦，檳城 Island 的 supply 啊，嗰啦是大山下過去的啊。嗰啦潮州人做的啦嚇。嗯，我明明叫你是講咪 island 的人食的粿條麵，嗰啦是北海 supply 的。哦對啦，好咯。你就是北海是 factory 呢嘛，factory 人做往食的嘛。講大話，講大話，係喎，話雞咯咯。欸，毛毛菇你 video 看未啊？啊，較較較好免得罪的北海的人，一人配來伊的粿條規規 island 個了就。就就哦，無白死。唔要緊啊，人炒過咧嘛，唔要緊。使伊粿條咧黏黏的。喲喲，吉林呀！啊，欸，啊，你昨暝我看你 documentary 人做粿條啊，嗯，有一個位啊，伊到在那位啊，伊炒粿條啊，帶上啊，咱會炒粿條呢。哦呀，我呢個係立場個係阿古菜特哦，特別伊毋知係嗰一項毋知啥物來，我袂曉，我毋知啥物。伊毋炒啥，咱炒粿條呢。哦，都咱炒粿條。長山食無好食，人無無夠鹹鹽，無夠鹹物件的，無味無素的，咁咯。哈，長山食，我捌食過，我捌去過，我捌去過長山。我冇捌去。 Actually, honestly，我無我本是無去啦，特別我去美國的時有，我去這正正長長山人的菜館，然後食伊人的物件，哎喲，無好食的。 Maybe 是你較較較大呢？可能啊。嗯，睇下咪是較大啦，我想伊人是台灣人先啦。欸，台灣食，我是講食台灣食。欸，等陣咪講，咱咪咱咪咱咪請一個單的，北海的單的，咱咪。OK OK，等我問我問，等陣等陣我問問豆哥，哎呦，水，北海北海monsoon啊，啊豆哥，我問問你看啦，你若是叫你講啊，北海出名係咪物件？你會講怎講？我捌食過北海的烏飯。哦，哈對。嗯，好食。 OK。嗯，我會我會我會佇厝我去食的。哈，了，再倒倒咯。嗯。你講好好嚟啊！你講錯我罰你咧嚇。無無無無，我我等下等下等下，我是無咩會記到是 area 啦，伊捌帶我去的是柴林北啊，無係有事。嗯。哦。柴林北應該是有啦，我本。柴林北有兩間，柴林北有兩間，啲冇索比頭前呀，yes。 OK OK。 And then 閣有毛毛菇帶我去食過，啥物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 大阪粿粿條啊，是毋是啊？大阪粿條啊，按怎的？是毋是啊？毛毛菇？按怎講你describe 看伊 food？係咪是大阪粿條？哦，伊是伊是啥剁剁麵哈，然後是大阪的。剛一講你我我去我甲你我住咧厝當時啊，and then Alex 無佇，and then 我去駕車咧，閣會記哦。你做我的 human GPS。阿 John，你笑伊。你袂記啊？嗯，會記得。你食食這物件喎？想袂出。炒麵的，炒麵的。炒粿條啦！啊，炒粿條啊，毋是。 Oh my god！個大阪個炒粿條，哇！掀起了大班參炒粿條炒變係咩物件出來？哇，good man，get next recipe。 Inspired by 豆哥，一個係有見到係豆哥。你嗱你嗱嗱你要即係在講講我名咯。啊，OK，會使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 。 My friend 啊，豆哥啊，he wants to eat the 叉麼。啦，彼個是粿條啊，彼個是啊鴨類炒粿條咯，食過的咯。啊，我捌聽過，我捌食過。來，攏欲聽我講的啊，我講的白河白河的白海的物件，白河白海的物件，我見食的，我是較食彼個嗯芋螺，伊湯就牛奶咁樣的芋螺的。哦，伊是咪煎的芋啊？嗯。啊，伊係伊煎芋特別特別，伊湯，伊個煲，伊個 broth 是 base 是芋的咯。會好食呢，嗯，頭下對。 Then 我 suka 食啊，欸，這有一單 seafood 我袂記得佗落啊，我袂記名啥物名啊，啥物安順德安啊咩是哦，我，我我攏捌聽過那名，毋知我袂記啊，特別真正好食，伊個海鮮，伊個咧海，毋是海，彼個港的蝦啥是，佢來吹哈。了係成個糖粉去吹真好食，特別我袂記名咩名，差唔多北海邊啊，邊個上我袂曉。北海邊邊個上。我主要是佇，伊是成個咖啡店，無無無無，伊是咖啡店，伊成個 traffic 個了頭前坐一車了了啊，伊成一間咖啡店，食飯店反正煮茶的店。啊，厝邊家己，哦，厝邊家己人的店來。哦，哎呀，嗯，好食咯！欸，別日我欲去，我別日我會去。啊，伊出名，伊出名，伊出名。了啊，我閣有自家食咩？等我想下。北海邊有一位我袂記叫啥物啊，特別換車換車入去山班彼去啊，食咧彼個河鮮呢，食咧港的海鮮。無像湖的咧，湖的。無河鮮河鮮哦，river 的 seafood。 river 的有市湖，加水啊，有池有池那邊哈，真水。對，我捌我冇捌去。你特別特別你換車，咕嚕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 ，那很去。啊，伊只入金崩。啊，入金崩，對對對。特別去到毋知多遠多遠啦。啊，了是講了，我閣是較食正味的味的菜粿。哇！家邊食菜粿，綿綿的喎，好食咩？好食，芒光菜粿，了閣是較食伊的下邊有一呾賣燒鴨的，燒鴨糜。燒鴨糜咧，燒鴨糜，燒鴨糜下對，伊是燒鴨咧，伊有伊有伊糜，伊嘛是有攞落去攞淋落去伊糜。淋落去的啦，係啦，伊是滷鴨啦。特別下下對滷鴨對，了我是較食伊番椒，伊十擺布隆生，十擺布隆我是較食。了啊，下邊個一呾叻沙，物件食食味叻沙，伊係蝦子的，伊切蝦子咖喱咖喱。餅哈，毋是蝦餅啦，蝦子啊。無蝦子本有蝦餅本有。毋是咧，毋是人食咧蝦餅咧，個卜的 style，伊是成個蝦子特別咖喱咖喱。蝦子，嗯。了了，哈你好食咯。啊，這個毋捌食過，捌食過哦。啊，這個。彼個雞毛鹹甜，食咩？我講啊，食彼個爪味的叻沙係係甜的。毋捌，伊是我毋捌去過爪味。伊是爪味是 Sungai Bakap 啊？啊？無啦，Sungai Bakap 是 Sungai Bakap，爪味是爪味。 Sungai Bakap 毋是爪味。哪裡？無無，哪裡福建？啊，對對對對對對，特別啊。特別像的隔壁呢，隔壁隔壁呢。對，你講的爪味是到舊的戲台去一條路的。舊的爪味是較舊的，Sungai Bakap 是較新 development 的呢。啊，對對。所以爪味福建的咧，爪味福建的咧是袂糜的，佇爪味。特別你較去啊，Sungai Bakap 彼邊，頂到你賣叻沙的本是佇爪味位，特別伊都有開店了。伊有開店啊，伊的叻沙，伊叻沙是成個咱檳城的叻沙本啊，特別伊有下彼個。啊，係錢咯，四百好食啊！了時陣我去時候，閣買鐵我鐳的，你啊，真做我捌伊驚，我捌甲我捌甲魚我我去伊個伊驚後生 restaurant 位。了時我去邊食時嘛會真嘛，佢無佢無，摕我較歹勢咧。我閣食我閣食飽咧，就我就去食冷車啊，去食我的彼个阿妹啊，物件個了後，咱閣去我硬硬欲食嘛，你再去到邊啊就欲食嘛。大媽，我本食免鐳咯，共你講，了歹勢哦。哦，大媽，按怎伊知你未哦？伊捌你啊？伊看報紙。啊是點樣聽人講？哇，無予鐳的時候，我感覺無物件咧是，是毋是？伊就咪聽到人講會驚，驚講你講無好食，這一頭。這叫小紅咧，係咪？又可以 free 加 promote 得無？你睇你我都食 free 啊！哦，食 free 啊，兩人個添。哇！安尼，我嚟看啦，介紹拍廣告仔嘛，拍廣告仔來。講緊，來啊，對 A 記 A 記啊，名咩名咩？是講愛食，愛食轉來，名咩名？是叫做回回到對啊，return 香咯，芳咯，了府回鄉府，回鄉府，回鄉府府府政政府的府啦，政府的府啊，對，到加媽邊位啊，Jalan Jalan 聖德。我毋知上勁嘅話，一定毋知上勁嘅話，是我特別去看我小英在看。嗯，兩層樓，fully aircon，yes。你樓頂嘅砧板曉，特別你袂知，樓頂嘅砧板。喂，我咪記我樓頂，我去樓頂嘅砧板嘅時，伊樓頂嘅砧板看出去，一看到咁大。我呢個按呢見人嘛，唔是？伊想哇，水啊表。你咪無上勁啊，無咪無上勁啊。我係是較我特啲咧，較較，伊本是特啲伽馬嗰邊，伊是特啲伽馬嘅對面啊，較去我 Times Square 嗰邊邊。嗯。伽馬嘅對面，哦，但伽馬你這邊嘛？伽馬是特啲 Megalis。我插後尾門啊，插幾條去邊位嘅喎？伽馬後尾插幾條去這條落去。插幾條？伽馬後尾伊是插幾條？地波呀，地波呀。嗯，伊伊伊是後伊後尾伊是有誠濟單的，有隻咩？插幾條無邊的橋勢啊，彼條路直直去去。哦，未無上勁啊，無上勁啊，無上勁哈，OK 哈，會記去哈，嗯。哦，你按怎共你講？按怎共你講免鐳？去高德行啦。啊，你可以講咩？免免免，頭家出嚟。嗯。安怎係未去進路啦？出無抓喲。啦，欸，白頭我對時我就叫毛毛菇來，我欲去倒去食，對我去這個看免鐳。積壓咯，積壓咯，人人做生理。好事來啦，好事來啦，真的啦，咱該 promote 嘛，對毋對？好事來，對對。伊嘛知講你，但就講的，你害你 freeze 掉。啥物事？啥物特別好食，好食。好食，真的真正好食。我對那個來，我無喙焦，穩定是。哦，伊無係。啊，真的無喙焦，伊無喙焦。有咧我食了誠焦，好，你等會感覺真正真正真正焦。真艱苦。所以我我我到邊咧，我無誠少位，我食食螺湯的啊，我無。哦哦哦，粿條湯。你講我我無喜歡伊的米腸粉，伊伊調了你24 hours。嗯，我是講。我食少位爾，食粿條湯。我是講。你是講啊？調了這邊。我無啊，我我無我無插伊 after taste 按怎，要緊是 now taste，毋是 after taste。 now taste 啊，巴肚滿就好啦嚇。巴肚滿無滿袂緊。特別是買買會 feel 到的。 now taste，我會 now taste。欸，第好食的閣是按呢 Pitt Street 的啊，蹛蹛 Carnarvon Street 的。欸，閣再講到啲 island 的食袂使，咱袂。 OK OK OK。 OK OK，是打是打。是打。啊。蹛大沙跤位是毋是有一個大賣飯，伊浸浸浸啊咧叉燒啊啥物的？藍是叉燒，藍飯啊，好食。 Yes。欸， rice。毛毛菇 video 看片啊？嗯。按怎閣再看？哎。係咯，都會摘掉。無，毋是，battery low 了吼。哦。插電插電。嗯。插電。啊，好食好食。啊，袂緊，咱愛看啊，好食。啊。啊，伊好食了，有人真正濟間，真濟間想愛 imitate 伊的，tapi 做袂成功。講來講去，閣是伊一單是第一好食。嗯。你講隻咩我未記啊？The last time。 Cup rice, cup rice。哦，一卡一杯，一碗飯啊！一杯飯，或一碗飯也去 steam，按呢款呢。咕咕那是咕咕。嚇！我講這北海物件會講，我這北海物件。這北海的位食的物件，好食的是番仔的，伊叫做 nasi kukus，伊本是伊的伊飯個咧，夾去 steam 咯，夾去 kukus 咯，嚇。了伊的雞肉是荏了夾去煎的。了切切切切一雞肉，了是伊三個荏的，乾乾嘅荏就對面，喲，咁好食呢。特別我毋知道到到啦北海的。我actually 我唔會食北海的物件，是講話。啊，你愛去做對啦，你直接過來檳城啦，過來 island 啦，誒過來檳城啦。就殺一個多了，毛毛菇。有嘛？頂到會叫人講欲做咯，了我爸入落滾厝裡叫，了我未決定 cancel 去，人未本身欲做得多的嘛。多。喲，我愛我愛我愛。來來來來來，next time 啦，next time 啦，啊，應該中應該中加啊，八點啲。最最啊，咱個聽眾講欲 organize 去個 fishing village 啊。我聽著了，我佮伊研食哦。去 fishing village 啦，伊 fishing village 閣有咖喱麵的哦。你去買咖喱麵啦，海鮮咁係咪？係你咧嗬，係你啦，係你啊，I think 是啊，這個大力鏡加啊，大力鏡，大力鏡啊撞啊嚇。 Where is it? The fishing village? Girlfriend 哈，佢拍海嘅位咯。無，伊 girlfriend 是大力鏡，伊叫做咩？我實袂記去。講當今，伊隻山爾當今 exercise。日本鏡，日本鏡，毋是日本鏡，毋是日本鏡只肥的，毋是，sorry。我伊當今做 X 右邊右邊對。右邊右邊，欸是右邊咩？哈，右邊哈。是哦，右邊哈。了啊，按呢咯，but anyhow，so 我頂當咱講袂 organize 啊嘛，講變變欲去佗一佗一 station 了的，了我爸入 hospital 了才無通去。我會記英國店，英國店我可能欲去的嘛。好啦，哎呀呀，特別特別白刀白刀啦，白刀 next time 嚇，若是咱對是咱 try organize 過嚇，半劍啲啊英國店咁嘛，就係，都就對。 OK，yeah。頂頭頂頭我欲坐一頂 bus 過，一隻一隻我我是我的 plan 是按呢 original 的 plan 啊，是到底欸未當然出名嘛，毛毛菇，maybe 你會使 organize，那是咱叫對毛毛對毛毛菇去食嘛。你知哦，我咱咱是到底檳城位曉坐正巴士騎車吼，食食食就得食食食食到落個去彼個啊吉隆坡位，咱大一名你叫人講，你是個嘛就早起閣坐閣坐巴士閣食食食食食對，特別一半時就欲放屎啦，你欲揣位去放屎。呀啦，畢竟彼個咱食到的時啦，彼彼個彼個藥啦，是咩？啊對對對對對對，食到對係係係尾係邊個對啊？青子個啦有去過，對對對對對對嚇。所以白刀白刀是咱咱個在規 organize 過，我講講就興嘅去大沙卡好了啦，去大沙卡就好啦，你走個按呢去，第第回咱去到太平就好了。 OK OK，會使會使。哎呀，會來人做這個毛毛菇的工人，伊佇 film 大人做伊的 extra 喎。不要緊，maybe 還是對是有 crew 了。I C I 哦。是是 crew。哦，了伊伊伊介紹人一人一人，啊，這裡是英國中，伊是我加加切我菜的人，伊伊伊就欲切菜予我。嚇。嗯，嗱，這個阿 John 共我拍火的。哇老誒。 OK，唔係唔係，我會去食，我會去食，我會去食。咱講白，咱若是咱在轉去時啊，maybe 特別有 vaccine 先啊，轉去時啊，吼，過來，我無放心啦，其實是去食，你若無放心。呀，我我訂欲轉11月了，我毋知會袂哦。 11月啊，this year 啊。哈，11月 this year。無會啊，無會了啊。就我想是毋知咯。我欲考啊，我若是袂去。我為你考啊咯。大未啊哈，大出了哈。係咪？應該等你大出了。嚇，單出了，我買單了，我還鐳了。我我就聽到對，你不要當佢聽到對。Penang Club 個 book 了，Penang Club 個 book 了。係啊，特別當佢當佢當佢死啦，美國就無人愛我啦，當佢問美國咧積壓。是咯。無人無趁接。要冇買下都接。你會大粒人嘅輸啦。一死人見啊，OK 啊，OK，感謝啊，講下這邊先啊哈，可能若是我電台就無去咯，就係咪輸啦哈。對去啦，crash 去。OK，講下這邊先，下禮拜啊，我來再見過。這禮拜咧，我特別嘅嘉賓來看就是毛毛菇啦，啊啊半鹹甜英國中啊豆芽。拜拜。袂使講鹹水甜，個裝啊，你走起來。490啊，489。420啫，四百九，四百九，你可住住個啊？但乜時候較濟？490去得咯，唔知喎。192，192。放放晒，放晒，放晒。你你試過過轉過啊？但乜個別人個嘛？個別人袂使講，袂使講講啦，袂使講有啲個嘛？個個轉過，個有。卡車線，卡車線，卡車線，卡車線對。卡車線有來講就知啊，好像無。無啦，有隻隻咩？啊，有。然後這個這個有可能河頭呢，無人講啊。佢是490，啊不，袂使講，佢是袂使講。唔是啊，是袂使。袂使講。 OK，講到這邊先啊，下禮拜再見了。當然之後冚大事實就講變起先啊。這邊啊，頂這禮拜咱無看到就到這邊訂哦，你看頂這禮拜，所以咧這邊訂你一看，大家咧就 subscribe，subscribe 訂咧正一下我有現條錄音時通知你。OK，拜。